옛날 옛적 깊은 산자락 오래된 소나무 숲 어귀에 유난히 부지런한 까치 한 마리가 살고 있었습니다. 이른 봄, 아직 찬 기운이 채 가시지 않은 아침이면 까치는 누구보다 먼저 잠에서 깨어나 하늘빛을 살피고 나뭇가지 사이를 오가며 하루를 시작하곤 했습니다. 그는 화려한 재주나 큰 목소리를 내세우지 않았지만 무슨 일이든 제 손으로 정직하게 해내는 것을 무엇보다 소중히 여기는 성품을 지니고 있었습니다. 마을 사람들도 숲속 짐승들도 이 까치를 볼 때마다 저 새는 참으로 성실하다며 고개를 끄덕이곤 했습니다. 그 무렵 까치의 마음속에는 오래도록 품어온 한 가지 소망이 있었으니 바로 비바람에도 끄떡없는 튼튼한 보금자리를 짓는 일이었습니다. 숲의 아침 공기는 맑았고 이슬 맺힌 소립 사이로 빛이 부서지듯 내려앉아 까치의 검고 흰 깃털을 은은하게 물들였습니다. 그렇게 이야기는 조용히 막을 올립니다. 이제부터 들려드릴 이야기는 제 힘으로 일군 보금자리를 둘러싸고 벌어진 까치와 까마귀의 오래된 재판 이야기입니다. 마음을 편히 하시고 나른한 숨을 고르며 이 옛 이야기에 귀 기울여 보시기 바랍니다. 이 이야기를 듣는 동안 여러분의 마음도 그 숲속처럼 고요하고 편안해지시기를 바랍니다. 까치는 좋은 둥지를 지으려면 무엇보다 자리를 잘 골라야 한다는 것을 잘 알고 있었습니다. 그는 며칠에 걸쳐 숲 곳곳을 날아다니며 가지의 굵기와 바람의 방향, 볕이 드는 각도까지 하나하나 꼼꼼히 살폈습니다. 어떤 가지는 튼튼해 보였지만 바람을 너무 많이 받았고 또 어떤 가지는 아늑했지만 두께가 미덥지 못했습니다. 그는 나뭇가지를 부리로 톡톡 두드려 보며 속이 실한지 겉만 그럴듯한지를 하나하나 가려내는 나름의 방법을 지니고 있었습니다. 그 신중함은 하루아침에 생긴 것이 아니었습니다. 둥지란 한 번 지으면 여러 해를 살아야 할 집이다. 서두르지 않고 제대로 자리를 골라야겠다. 눈앞의 편안보다는 오래도록 편안할 자리를 찾는 것이 옳은 일이지. 그렇게 살피고 또 살핀 끝에 까치는 마침내 숲 한가운데 우뚝 솟은 늙은 소나무의 튼튼한 가지 위를 자신의 보금자리터로 정했습니다. 이런 신중함이야말로 훗날 그의 집을 그 무엇보다 단단하게 만든 첫걸음이었습니다. 까치는 물어온 가지를 하나하나 정성껏 엮어 나갔습니다. 굵은 가지로 바깥 틀을 세우고 그 사이사이에 가늘고 유연한 가지를 끼워 넣어 흔들림 없이 단단하게 고정했습니다. 부리로 가지 끝을 이리저리 밀어넣고 눌러보며 조금이라도 헐거운 곳이 있으면 다시 풀어 처음부터 엮기를 마다하지 않았습니다. 하루 종일 나른 것이 겨우 손바닥만한 틀에 불과했지만 까치는 조금도 서두르지 않았습니다. 그가 엮어나가는 틀은 겉보기엔 투박했지만 가까이서 보면 마디마디마다 빈틈없이 맞물려 있는 정교한 짜임이었습니다. 느림에도 나름의 이유가 있는 법이었습니다. 느리게 보여도 이것이 가장 확실한 길이다. 오늘 엮은 이 매듭 하나가 훗날 온 가족을 지켜줄 것이다. 느리지만 확실한 걸음이 결국 가장 튼튼한 결과를 낳는다는 것을 그는 이미 알고 있었습니다. 그러던 어느 날 하늘이 갑자기 어두워지더니 굵은 봄비가 쏟아지기 시작했습니다. 아직 절반도 채 완성되지 않은 둥지의 틀은 세찬 빗줄기에 이리저리 흔들렸고 사방에서 몰아치는 바람은 나뭇가지 전체를 요동치게 만들었습니다. 까치는 비를 그대로 맞으며 몸으로 틀을 감싸 안고 무너지지 않도록 안간힘을 썼습니다. 빗물이 눈으로 흘러들어 앞이 잘 보이지 않았지만 까치는 눈을 질끈 감고 부리로 틀의 이음매를 하나하나 붙들었습니다. 그 밤은 유난히도 길게 느껴졌습니다. 여기서 무너지면 처음부터 다시 시작해야 한다. 조금만 더 버텨다오. 이 정도 비바람에 무너질 거였다면 애초에 시작도 하지 않았을 것이다. 몸이 흠뻑 젖도록 버텨낸 그 밤은 훗날 돌이켜보아도 결코 헛되지 않은 시간이었습니다. 까치는 무너진 부분을 그냥 덧대지 않고 왜 그쪽이 약했는지 찬찬히 살폈습니다. 바람을 가장 많이 받는 방향이라는 것을 깨달은 그는 그쪽에 더 굵고
단단한 가지를 겹겹이 엮어 보강했습니다. 한나절이 꼬박 걸리는 작업이었지만 그는 같은 실수를 되풀이하지 않기 위해 몇 번이고 흔들어 보며 튼튼함을 확인했습니다. 그는 지난번 무너진 자리를 몇 번이고 흔들어 보며 이번에는 결코 같은 자리가 약해지지 않도록 매듭을 2번씩 겹쳐 지었습니다. 정성은 늘 세심함에서 비롯되는 법이었습니다. 같은 자리가 또 무너지지 않도록 이번에는 더 단단히 엮어야겠다. 실패를 통해 배우지 못한다면 애써 겪은 고생이 아깝지 않겠느냐. 약한 곳을 외면하지 않고 마주하는 태도가 결국 그의 집을 흔들림 없게 만들었습니다. 이날 이후 까치댁은 까치와 함께 둥지를 짓는 일에 힘을 보탰습니다. 까치가 굵은 가지로 골격을 세우면 까치댁은 부드러운 마른 풀과 이끼를 물어와 안쪽을 채웠습니다. 둘이 힘을 모으니 혼자일 때보다 훨씬 빠르고 단단하게 집이 모양을 갖추어 갔고 서로를 향한 믿음도 함께 자라났습니다. 까치댁이 물어온 이끼에서는 은은한 흙냄새가 났고 그 냄새가 둥지 안을 채울 때마다 2마리는 조금씩 더 가까워졌습니다. 이나잉한 샤원이입니다. 허딩하야호 아크체네 지마지어야지에 어리베잉을 사다나의 고비 범에 당신이 세운 뼈대가 이렇게 튼튼하니 안을 채우는 제 마음도 한결 든든합니다. 우리 함께라면 무엇이든 해낼 수 있을 것 같아요. 혼자 지던 짐을 나누어 지는 것만으로도 마음의 무게가 한결 가벼워졌습니다. 여름이 무르익을 무렵 까치 부부는 마침내 둥지의 가장 어려운 부분인 지붕 얹는 일에 들어갔습니다. 굵은 가지를 둥글게 휘어얹고 그 위에 장가지를 촘촘히 덧대어 웬만한 비바람도 뚫지 못할 두꺼운 지붕을 만들어냈습니다. 몇 번이나 무너뜨리고 다시 얹기를 반복한 끝에야 마침내 만족할 만한 모양이 나왔습니다. 지붕의 마지막 가지를 얹던 순간 둘은 약속이나 한 듯 동시에 숨을 내쉬며 서로를 바라보았습니다. 고비를 넘길 때마다 믿음은 한 뼘씩 자랐습니다. 이만하면 어떤 소나기가 와도 안심하고 지낼 수 있겠어요? 당신의 그 꼼꼼함 덕분에 이렇게 든든한 지붕이 생겼네요. 가장 어려운 고비를 함께 넘긴 부부는 그만큼 더 단단한 믿음을 나누게 되었습니다. 가을이 오기 전 까치댁은 둥지 안에 하얀 알 몇 개를 낳았습니다. 그녀는 밤낮으로 알을 품으며 자리를 뜨지 않았고 까치는 그동안 부지런히 먹이를 구해 아내에게 날라다 주었습니다. 알을 품은 아내 곁을 지키며 까치는 문득 이 집이 있어 얼마나 다행인지를 새삼 실감했습니다. 까치댁의 깃털 아래로 전해지는 알들의 온기가 부부에게는 그 무엇과도 바꿀 수 없는 소중한 무게로 느껴졌습니다. 기다림에도 다정함이 깃들어 있었습니다. 힘든 시기이니 당신은 알을 품는 데만 마음을 쓰시오. 먹이는 내가 구해오리다. 조금도 걱정하지 말고 편히 쉬시오. 생명을 품는 일에는 이렇듯 서로를 향한 배려가 늘 함께하고 있었습니다. 폭풍이 지나가고 며칠 뒤 마침내 알들이 하나둘 깨어나기 시작했습니다. 솜털이 보송보송한 새끼 까치들이 둥지 안에서 힘차게 울음을 터뜨렸고 여린 부리를 벌리며 서로 먼저 먹이를 달라는 듯 고개를 내밀었습니다. 까치 부부는 그 작은 생명들을 보며 그동안의 고생을 모두 잊은 듯 환하게 웃었습니다. 가장 먼저 알을 깨고 나온 새끼가 힘차게 울음을 터뜨리던 그 순간을 까치 부부는 두고두고 잊지 못할 기억으로 간직했습니다. 그입니다. 오면대어하니 번호시연을 오래도록 잊지 못할 기억이 되었습니다. 이 아이들이 태어나 주었다는 것만으로도 그동안의 고생이 다 보람으로 바뀌는군요. 그 작은 울음소리는 부부에게 그 어떤 보상보다도 값진 선물이었습니다. 시간이 흐르며 새끼 가치들은 눈에 띄게 몸집이 커지고 깃털도 제법 자리를 잡았습니다. 둥지 가장자리까지 아장아장 걸어 나와 날갯짓을 연습하는 모습이 부부에게는 더없이 흐뭇한 광경이었습니다. 막내는 아직 형과 누나들만큼 힘차게 날갯짓을 하지 못했지만 부모는 조급해하지 않고 지켜보아 주었습니다.
막내가 뒤뚱거리며 겨우 몇 걸음 날갯짓을 흉내내자 형제들이 저마다 응원하듯 짹짹 소리를 냈습니다. 저마다의 속도를 지켜봐주는 마음이 소중했습니다. 저마다 잘하는 속도가 다른 법이지요. 서두르지 않아도 저 아이들은 곧 헐헐 날게 될 거예요. 더디게 잘하는 것도 빠르게 잘하는 것도 모두 저마다의 속도로 소중했습니다. 겨울 채비를 마친 둥지를 본 이웃새들은 저마다 감탄을 아끼지 않았습니다. 예전에 까치를 놀렸던 어치조차 이제는 그 튼튼함에 혀를 내둘렀고 자신의 지난 말이 부끄러운 듯 머리를 긁적였습니다. 지난날 까치를 놀리던 어치는 이제 그 앞에서 어쩐지 부끄러운 듯 슬며시 시선을 피했습니다. 성실함은 결국 존경으로 돌아오는 법이었습니다. 이렇게 튼튼한 집은 이 숲에서 처음 보. 그때는 놀려서 미안했소이다. 그 느긋함이 다 이유가 있었던 게로군요. 별 말씀을요. 그저 제 손으로 성실히 지었을 뿐입니다. 시간이 걸리더라도 제대로 하는 것이 결국은 빠른 길이더군요. 성실함은 결국 놀림조차 감탄으로 바꾸어 놓는 법이었습니다. 혹독한 겨울 내내 까치네 가족은 튼튼한 둥지 안에서 별 탈 없이 지냈습니다. 매서운 눈보라가 몰아쳐도 두꺼운 지붕과 포근한 안간 덕분에 가족 모두 따뜻하게 몸을 녹일 수 있었고 밤이면 서로의 온기에 기대어 평화롭게 잠들었습니다. 이웃들이 추위에 떠는 소리가 들려올 때마다 까치 부부는 자신들의 노력이 헛되지 않았음을 다시금 느꼈습니다. 눈 덮인 가지 사이로 온기가 새어나오는 둥지를 보며 지나가던 짐승들도 그 아늑함을 부러운 눈으로 바라보곤 했습니다. 평온한 나날이 가족을 감싸고 있었습니다. 이 튼튼한 지붕 아래서라면 아무리 매서운 겨울도 두렵지 않구나. 고생 끝에 얻은 평온함이 얼마나 소중한지 가족은 매일 밤 다시금 느끼고 있었습니다. 어느 화창한 봄날, 까치 부부는 자란 아이들과 함께 먹이가 풍성하다는 먼 골짜기까지 나들이를 다녀오기로 했습니다. 오랜만에 나들이인 만큼 며칠은 걸릴 여정이었고 둥지는 한동안 비워둘 수밖에 없었습니다. 아이들은 새로운 곳을 구경한다는 생각에 한껏 들뜬 표정이었습니다. 아이들은 저마다 먼 골짜기에 무엇이 있을지 궁금해하며 날아오르기 전부터 벌써 들뜬 목소리로 제잘거렸습니다. 설렘 가득한 발걸음이 숲길을 채웠습니다. 며칠 집을 비우게 되겠지만 이만큼 튼튼하게 지은 집이니 별일 없을 것이다. 다녀와서 다시 포근한 둥지에서 쉬면 되겠지. 잠시의 즐거운 나들이가 훗날 이렇게 큰 소동으로 이어질 줄은 그 누구도 몰랐습니다. 숲 건너편 마른 참나무 가지 위에는 까치와는 전혀 다른 성정을 지닌 까마귀 한 마리가 살고 있었습니다. 그녀는 영리하고 말재주는 뛰어났지만 정작 제 손으로 무언가를 꾸준히 만들어내는 일에는 도무지 흥미가 없었습니다. 무슨 일이든 시작은 그럴듯하게 하면서도 끝을 맺는 법이 없었습니다. 그녀는 종종 남의 둥지 처마 밑에서 잠을 정하며 스스로 짓는 수고를 당연하다는 듯 피해왔습니다. 게으름은 늘 그럴듯한 말로 스스로를 감싸곤 했습니다. 둥지 짓는 일이 뭐 그리 대단하다고 다들 그리 애를 쓰는지 모르겠구나. 나는 그런 수고는 딱 질색이야. 편히 살 방법은 얼마든지 있을 텐데 부지런함의 가치를 알지 못하는 이에게는 남의 수고조차 그저 쉬워 보이는 법이었습니다. 실제로 까마귀가 사는 참나무 가지 아래에는 짓담한 둥지의 흔적이 흩어져 있었습니다. 몇 번인가 마음을 먹고 가지를 나르기 시작했지만 며칠도 못 가 실증을 내고 그만두기를 반복한 탓이었습니다. 몇 기때마다 그녀는 그럴듯한 핑계를 대며 스스로를 다독였습니다. 바람이 불 때마다 그 흩어진 가지들이 서걱이는 소리를 냈고 그 소리는 마치 그녀의 미뤄둔 숙제를 일깨우는 듯 했습니다. 핑계 뒤에는 늘 텅 빈 자리만 남았습니다. 이렇게 손이 많이 가는 일을 누가 끝까지 할 수 있겠어. 나는 그저 편히 지낼 곳만 있으면 그만이지. 굳이 힘들게 완성할 필요가 있나. 핑계는 늘 그럴듯했지만 그 뒤에 남는 것은 텅 빈 나뭇가지 뿐이었습니다.
호기심을 이기지 못한 까마귀는 조심스레 소나무 가까이 다가가 둥지를 자세히 살펴보았습니다. 촘촘히 엮인 나뭇가지와 두툼한 지붕, 안쪽까지 꼼꼼히 채워진 마른 풀을 보며 그녀는 감탄과 부러움이 뒤섞인 마음을 감출 수 없었습니다. 리엄에요? 원님은 짧게 이어진다. 따라가요. 밤에 담아 지나야 벌을 지시기라 어찌하냐 둥지들과는 비교조차 되지 않는 솜씨였습니다. 가까이서 본 둥지는 멀리서 짐작했던 것보다 훨씬 더 정교했고 그 사실이 오히려 그녀의 마음을 더 어지럽게 만들었습니다. 가까이 다가설수록 부러움도 커져갔습니다. 어쩌면 이렇게까지 빈틈없이 지었을까. 나도 이런 집에서 살아봤으면 좋겠구나. 이런 집을 가진 까치가 새삼 부러워지는구나. 가까이서 본 정성은 멀리서 짐작한 것보다 늘 더 크고 깊은 법이었습니다. 며칠을 곰곰이 생각하던 까마귀의 머릿속에 문득 얄궂은 꾀가 떠올랐습니다. 굳이 힘들게 제 손으로 짓지 않아도 남이 이미 지어둔 좋은 집을 슬쩍 차지하면 되지 않겠느냐는 생각이었습니다. 그 생각이 떠오르자 그녀의 마음은 이상하리만치 홀가분해졌습니다. 그 꾀가 떠오른 순간부터 그녀의 머릿속은 온통 그 계획을 어떻게 실행할지에 대한 궁리로 가득 차기 시작했습니다. 잘못된 생각은 조용히 그러나 빠르게 자라났습니다. 옳거니 굳이 내가 고생할 필요가 있나? 이미 지어진 좋은 집이 저기 있는데 잘만 하면 아무도 모르게 그 집을 차지할 수 있을 것이다. 잘못된 꾀는 처음엔 달콤해 보여도 결국 제 발등을 찍는 법이었습니다. 그날 이후 까마귀는 며칠에 걸쳐 몰래 까치네 둥지 근처를 맴돌며 가족의 동태를 살폈습니다. 언제 집을 나서고 언제 돌아오는지, 얼마나 오래 자리를 비우는지 꼼꼼히 눈여겨보았고 나뭇가지 뒤에 몸을 숨긴 채 시간을 흘려 보냈습니다. 그녀는 매일 같은 시각에 나뭇가지 뒤에 몸을 숨긴 채 까치 가족의 움직임을 마치 습관처럼 지켜보았습니다. 지켜보는 눈길에는 이미 검은 속셈이 담겨 있었습니다. 저 가족이 며칠씩 먼 나들이를 다녀오는 때가 있으니 그때를 노리면 되겠구나. 조금만 더 지켜보면 확실한 때를 알 수 있겠지. 몰래 살피는 그 시간에도 정직하게 노력했다면 얼마나 좋았을까 싶은 순간이었습니다. 다람쥐는 까마귀의 수상한 낌새를 눈치채고 한 번 더 조심스레 타일렀습니다. 그녀는 진심으로 까마귀를 걱정하는 마음에 몇 번이나 발걸음을 옮겨 찾아왔던 것입니다. 다람쥐가 재차 찾아와 걱정을 전할 때마다 까마귀는 점점 더 그럴듯한 변명을 지어내는데 능숙해져 갔습니다. 경고는 거듭되었지만 마음은 이미 굳어 있었습니다. 요즘 자꾸 까치네 둥지 쪽을 서성이시던데 부디 허튼 생각은 마시길 바랍니다. 그런 일은 결국 좋게 끝나지 않는답니다. 허튼 생각이라니 그저 산책하는 것뿐이라네. 너무 앞서 걱정하지 마시게. 나도 다 생각이 있으니 말이야. 몇 번이고 이어진 경고를 외면한 대가는 결코 작지 않았습니다. 까치 가족의 모습이 완전히 사라지자 까마귀는 서둘러 소나무 위로 날아올라 둥지 안으로 몸을 밀어 넣었습니다. 아늑하고 포근한 둥지 속에 자리를 잡자 그녀의 입가에는 회심의 미소가 번졌고 그동안 남몰래 품어왔던 욕심이 마침내 이루어졌다는 생각에 가슴이 두근거렸습니다. 둥지 안에 몸을 눕히자 포근한 이끼의 감촉이 느껴졌고 그녀는 그동안 느껴보지 못한 안락함에 잠시 넋을 잃었습니다. 무당한 안락함은 오래 갈 수 없는 법이었습니다. 이렇게 편안할 수가. 진작 이럴 것을 괜히 고생할 뻔했구나. 이제부터는 나도 이런 좋은 집에서 살 수 있겠구나. 미안참참 나와야지노하다마 얼가 엄카리아티 언나곤 자우스랴 행하고 되어려 걸다. 며칠 뒤 먼 골짜기에서의 나들이를 마친 까치 가족은 즐거운 마음으로 집을 향해 돌아오고 있었습니다. 새끼들은 그동안 본 풍경을 제잘거리며 이야기했고 까치 부부는 곧 마주할 포근한 보금자리를 떠올리며 발걸음을 재촉했습니다.
아이들은 골짜기에서 모았던 폭포며 들꽃 이야기를 서로 먼저 하려고 다투듯 제잘거렸습니다. 즐거움 뒤에는 뜻밖의 충격이 기다리고 있었습니다. 며칠 집을 비웠으니 얼른 돌아가서 둥지를 살펴봐야겠어요. 아이들도 어서 우리 집에서 쉬고 싶어 하는군요. 가족의 웃음소리가 커질수록 곧 마주할 충격은 더 크게 다가왔습니다. 마침내 둥지 앞에 이른 까치는 그 자리에서 얼어붙고 말았습니다. 자신이 그토록 정성 들여 지은 집안에 낯선 까마귀 한 마리가 태연히 자리를 잡고 앉아 있었던 것입니다. 까치는 자신의 눈을 의심하며 몇 번이고 다시 살펴보았지만 눈앞의 광경은 달라지지 않았습니다. 새끼들도 그 광경을 보고는 놀라 서로에게 바짝 붙었고 둥지 주변의 공기마저 순식간에 얼어붙는 듯 했습니다. 평온이 깨지는 순간은 늘 갑작스러운 법이었습니다. 이게 대체 어찌된 일인가? 낯선 이가 어찌 내 집 안에 있단 말인가? 도무지 믿기지가 않는구나. 믿었던 평온이 깨지는 그 순간 세상이 잠시 멈춘 듯 했습니다. 까치는 어이가 없어 잠시 말을 잇지 못했습니다. 그는 곧 마음을 가다듬고 다시 한번 또박또박 사정을 설명하기 시작했고 목소리에는 억울함이 조금씩 배어나왔습니다. 그는 손짓 하나하나로 자신이 지은 자리를 가리키며 이 집의 모든 흔적이 자신의 손에서 비롯되었음을 증명하려 애썼습니다. 진심은 언제나 뚜렷한 무게를 지니는 법이었습니다. 여기는 제가 봄부터 여러 달에 걸쳐 손수지은 저희 가족의 집입니다. 지붕의 모양 하나, 안쪽에 풀 한 올까지 제가 다 알고 있습니다. 진실을 말하는 이의 목소리에는 언제나 흔들림 없는 무게가 실려 있는 법이었습니다. 뒤따라 도착한 까치댁과 아이들도 그 광경을 보고 크게 놀랐습니다. 새끼들은 낯선 까마귀를 보고 겁을 먹은 듯 어미 뒤로 몸을 숨겼고 까치댁은 믿을 수 없다는 표정으로 그 자리에 멈춰 섰습니다. 까치댁은 떨리는 목소리를 애써 가다듬으며 아이들을 진정시켰고 동시에 남편 곁에 굳건히 섰습니다. 가족을 향한 마음이 두려움을 밀어냈습니다. 세상에 어찌 이런 일이 저희 집에 낯선 분이 계시다니요. 대체 무슨 일이 있었던 겁니까? 가족을 지키려는 그 마음이 두려움조차 있게 만들었습니다. 높아진 언성의 근처에 살던 다람쥐와 딱따구리, 어치등 이웃들이 하나둘 소리를 듣고 모여들었습니다. 다들 무슨 일인가 싶어 나뭇가지 사이로 고개를 내밀고 상황을 지켜보았고 조용하던 소나무 숲은 삽시간에 웅성거림으로 가득 찼습니다. 이웃들은 저마다 나뭇가지 사이로 고개를 내밀며 이 흔치 않은 소동에 눈을 떼지 못했습니다. 이웃의 관심이 다툼을 바른 길로 이끌었습니다. 이게 무슨 소란입니까? 두 분 다 진정하시고 말씀해 보시지요? 이렇게 언성만 높여서는 아무것도 해결되지 않습니다. 이웃의 관심이야말로 다툼을 올바른 길로 이끄는 첫걸음이었습니다. 속에서 보화가 치밀어 올랐지만 까치는 힘으로 몰아내는 대신 끝까지 이치를 따져 물으려 애썼습니다. 그는 거친 말 대신 차분한 목소리를 잃지 않으려 안간힘을 썼고 아이들 앞에서 흐트러진 모습을 보이지 않으려 스스로를 다잡았습니다. 그는 몇 번이고 깊게 숨을 들이쉬며 아이들 앞에서만큼은 흐트러진 모습을 보이지 않으려 스스로를 다잡았습니다. 분노를 다스리는 힘이 그를 지켜주었습니다. 화를 낸다고 해결될 일이 아니지요. 저는 다만 진실이 밝혀지기를 바랄 뿐입니다. 억지로 밀어내기보다는 옳은 길로 풀어가고 싶습니다. 분노를 다스리는 그 힘이야말로 훗날 그를 지켜준 가장 큰 무기였습니다. 이튿날이 되자 까마귀의 거짓말은 오히려 더욱 대담해졌습니다. 그녀는 마치 진짜 있었던 일처럼 세세한 이야기를 지어내며 자신이 이 둥지를 지었다고 주장하기 시작했고 목소리에는 조금의 망설임도 묻어나지 않았습니다. 그녀의 이야기는 마치 몇 번이고 되는 것처럼 매끄러웠지만 자세히 들어보면 군데군데 앞뒤가 어긋나 있었습니다. 부풀린 거짓은 결국 스스로 흔들리는 법이었습니다. 지난 봄 제가 손수가지 하나하나를 물어다가 이 집을 지었습니다.
밤낮으로 애쓴 기억이 아직도 생생합니다. 그런데 이제 와서 남의 수고를 가로채려 하다니 참으로 뻔뻔한 노릇이군요. 거짓은 부풀수록 그 무게를 견디지 못하고 스스로 흔들리는 법이었습니다. 까치는 그 거짓말을 가만히 듣고 있다가 조목조목 진실을 짚어나가기 시작했습니다. 그의 목소리는 낮았지만 또렷했습니다. 까치의 목소리에는 노기 대신 오히려 침착한 확신이 담겨 있어 듣는 이들의 마음을 조금씩 그의 쪽으로 기울게 했습니다. 침착함이 서서히 판세를 뒤집고 있었습니다. 그렇다면 이 둥지의 지붕을 얹은 날 갑작스러운 소나기가 내렸던 일을 기억하십니까? 그날 저는 몸으로 틀을 감싸며 밤을 지새웠습니다. 그야 물론 기억하지요. 소나기라면 저도 겪었습니다. 사실 하나하나를 짚어가는 그 침착함이 서서히 반세를 뒤집고 있었습니다. 그러나 모두가 확신을 갖고 있는 것은 아니었습니다. 몇몇 짐승들은 두 마리의 말이 워낙 팽팽하여 누구의 말이 진실인지 쉽사리 가늠하지 못했고 서로 다른 의견을 내며 술렁였습니다. 짐승들의 웅성거림 속에서도 누구 하나 선뜻 나서서 확답을 내리지 못한 채 서로의 눈치만 살피는 시간이 길어졌습니다. 난탄 지혜로운 판단이 절실히 기다려지고 있었습니다. 양쪽 다 절이 확신에 차서 말하니 우리로서는 도무지 판단하기가 어렵군요. 누군가 지혜로운 분이 나서 주셨으면 좋겠습니다. 확신이 없을수록 사람들은 더욱 지혜로운 이의 판단을 기다리게 되는 법이었습니다. 소란이 걷잡을 수 없이 커지자 오래도록 숲의 대소사를 지켜봐온 늙은 딱따구리가 조용히 나서 말을 건넸습니다. 연혁. 그의 침착한 목소리에 소란스럽던 자리가 조금씩 가라앉았습니다. 딱따구리의 낮고 묵직한 목소리가 울리자 소란스럽던 이들도 하나둘 입을 다물고 그의 말에 귀를 기울였습니다. 한마디의 지혜가 소란을 가라앉혔습니다. 이대로 말싸움만 계속해서는 끝이 나지 않을 것입니다. 이런 일은 지혜로운 어른께 여쭈어 시비를 가리는 것이 옳은 법입니다. 지혜로운 한마디가 때로는 100마디 다툼보다 사태를 빨리 가라앉히는 법이었습니다. 까치는 그 제안을 듣고 반가운 마음으로 곧장 고개를 끄덕였습니다. 그는 진실이 밝혀질 자리라면 어디든 떳떳하게 나설 수 있다고 믿었습니다. 그는 가슴을 펴고 하늘을 올려다보며 진실은 언제고 밝혀지기 마련이라는 오랜 믿음을 다시금 되새겼습니다. 떳떳함은 어디서든 당당할 수 있었습니다. 좋습니다. 저는 떳떳하니 봉황판관님 앞에서라도 사실대로 말씀드릴 수 있습니다. 오히려 그런 자리가 있다니 반가운 마음입니다. 떳떳한 마음은 어디서든 두려울 것이 없는 법이었습니다. 결국 양측은 봉황판관 앞에서 시비를 가리기로 합의했습니다. 이웃 짐승들도 이 결정을 반기며 며칠 뒤 함께 재판이 열리는 곳으로 향하기로 뜻을 모았습니다. 오랜만에 숲 전체가 하나의 목적으로 뜻을 합치는 순간이었습니다. 저마다 다른 사연을 지닌 짐승들이었지만 이 순간만큼은 모두가 같은 마음으로 고개를 끄덕였습니다. 뜻을 모으는 마음이 숲을 더 따뜻하게 했습니다. 두 편이 훨씬 낫겠습니다. 지혜로운 판관님이시라면 반드시 진실을 가려 주실 겁니다. 함께 뜻을 모으는 그 마음이 이 숲을 더욱 살기 좋은 곳으로 만들고 있었습니다. 마침내 재판이 열리는 날 아침, 까치와 까마귀, 그리고 증언을 자청한 딱따구리를 비롯한 여러 이웃 짐승들이 함께 봉황 판관이 사는 신령스러운 나무를 향해 길을 나섰습니다. 아침 안개 사이로 긴 행렬이 조용히 이어졌습니다. 발걸음 소리와 날갯짓 소리가 뒤섞여 숲길을 따라 잔잔한 리듬처럼 울려 퍼졌습니다. 함께 걷는 걸음에는 저마다의 바람이 담겨 있었습니다. 니노 오라이저 아타치의 캔자 먼 길이지만 함께 가니 마음이 한결 든든합니다. 진실은 반드시 밝혀질 것입니다. 함께 걷는 발걸음 하나하나에 저마다의 바람이 실려 있었습니다. 내려 까마귀는 걸어가는 내내 속으로 자신의 거짓 이야기를 몇 번이고 되뇌며 다듬었습니다.
어떻게 하면 더 그럴듯하게 들릴지 궁리하는 그녀의 표정에는 초조함이 살짝 스쳤습니다. 그녀의 발걸음은 무리에서 살짝 떨어진 채 홀로 중얼거리는 시간이 점점 길어지고 있었습니다. 불안은 이미 스스로도 감추지 못하고 있었습니다. 지붕을 얹은 날이 언제였다고 했더라. 이야기를 다시 한번 정리해 두어야겠구나. 어설프게 말했다가는 낭패를 볼 수도 있으니까. 거짓을 다듬는 그 손길에는 이미 스스로도 감추지 못할 불안이 서려 있었습니다. 한나절을 꼬박 걸어 도착한 곳에는 하늘을 찌를 듯 높이 솟은 거대한 고목한 구루가 서 있었습니다. 오색빛이 은은하게 감도는 그 나무의 가장 높은 가지 위에 봉황판관이 위엄있게 자리하고 있었고 그 광경을 본 모두가 절로 숙연해졌습니다. 그 나무를 올려다보는 것만으로도 모두의 마음속에는 절로 경건함이 차올랐습니다. 위엄 앞에서 모두가 절로 옷깃을 여몄습니다. 저분이 바로 그 봉황 판관님이시로구나. 과연 듣던 대로 위엄이 넘치시는군. 위엄과 자비를 함께 지닌 존재 앞에서는 누구나 절로 옷깃을 여미게 되는 법이었습니다. 봉황판관은 천천히 날개를 펼치며 자리에서 일어섰습니다. 그 위엄 있는 자태에 소란스럽던 공터가 순식간에 조용해졌고 모두가 숨을 죽인 채 그의 첫마디를 기다렸습니다. 그의 한마디 한마디가 마치 잔잔한 물결처럼 공터에 스며들어 소란스럽던 마음들을 가라앉혔습니다. 그 한마디로 소란이 자잠해졌습니다. 먼 길 오느라 다들 고생 많았다. 오늘 이 자리에서 무슨 사연으로 다투게 되었는지 차근차근 들어보겠노라. 조급해할 것 없으니 하나씩 아뢰어 보아라. 그 한마디로 공터의 모든 소란이 잠잠해질 만큼 그의 위엄은 남달랐습니다. 봉황판관은 고개를 끄덕이며 까치와 까마귀를 앞으로 불러세웠습니다. 그의 눈빛은 두 마리를 번갈아 살피며 조용히 진실을 가늠하고 있었고 그 시선을 마주한 까치와 까마귀는 저마다 다른 감정으로 가슴이 뛰었습니다. 까치와 까마귀는 나란히 판관 앞으로 나아갔고 둘의 발걸음에서 풍기는 분위기는 사뭇 대조적이었습니다. 그 순간부터 진실을 향한 걸음이 시작되었습니다. 까치와 까마귀는 앞으로 나와 각자의 사정을 말해보아라. 있는 그대로만 말하면 될 것이다. 두 마리를 마주 세운 그 순간부터 이미 진실을 향한 걸음은 시작되고 있었습니다. 이어서 까치가 차분한 목소리로 사실 그대로를 아뢰었습니다. 그의 목소리에는 억울함이 서려 있었지만 흔들림 없이 담담했고 그 진중한 태도에 판관의 눈빛이 살짝 움직였습니다. 그의 담담한 어조는 오히려 더 큰 울림으로 좌중의 마음에 가닿았습니다. 담담함 속의 확신이 크게 울려 퍼졌습니다. 판관님, 이 둥지는 제가 봄부터 여름까지 여러 달에 걸쳐 손수 지은 저희 가족의 집입니다. 나들이를 다녀온 사이 까마귀가 몰래 들어와 자리를 잡았을 뿐입니다. 담담함 속에 담긴 확신은 그 어떤 목소리보다도 크게 울려 퍼졌습니다. 봉황판관은 잠시 자리를 정돈하며 이제부터 하나하나 세세한 사실을 캐물어 진실을 가려내겠다고 선언했습니다. 모여든 짐승들 사이에서는 낮은 술렁임이 퍼졌습니다. 그 선언이 끝나자 공터에는 팽팽한 긴장감과 함께 묘한 기대감이 동시에 감돌았습니다. 이제 진실은 사실 앞에서 가려질 참이었습니다. 지금부터 둥지에 관한 세세한 사정을 하나씩 물을 것이다. 진짜로 지은 이만이 답할 수 있는 것들이니 숨기 없이 답하라. 이제 진실은 더 이상 말솜씨가 아니라 사실 앞에서 가려질 참이었습니다. 마침내 봉황판관은 위엄 있는 목소리로 시문을 시작했습니다. 그는 먼저 둥지를 처음 짓기 시작한 시기와 자리를 고른 이유부터 차근차근 물어나갔고 그 목소리에는 어느 쪽도 봐주지 않겠다는 공정함이 서려 있었습니다. 판관의 눈빛은 어느 한쪽으로도 치우치지 않은 채 오직 사실만을 가려내려는 공정함으로 가득했습니다. 질문은 그물처럼 진실을 좁혀갔습니다. 먼저 묻겠다. 이 둥지의 자리를 처음 고를 때 무엇을 가장 중요하게 살폈는가? 있는 그대로 답해보아라. 질문
하나하나가 마치 촘촘한 그물처럼 진실을 향해 좁혀 들어가고 있었습니다. 까마귀는 순간 말문이 막혀 우물쭈물했습니다. 그녀는 미처 그런 세세한 것까지는 생각해 두지 못한 터라 눈동자가 이리저리 흔들렸습니다. 까마귀의 대답이 끝나자마자 몇몇 짐승들 사이에서 낮은 헛기침 소리가 새어나왔습니다. 사소한 질문에서 갈림길이 드러났습니다. 그야 그저 마음에 드는 자리라서 골랐지요. 별다른 이유는 없었습니다. 저는 가지의 굵기와 바람의 방향, 볕이 드는 각도까지 며칠에 걸쳐 살핀 뒤에 이 자리를 골랐습니다. 그 하나하나를 지금도 또렷이 기억하고 있습니다. 사소해 보이는 질문에서부터 이미 진실과 거짓의 갈림길이 드러나고 있었습니다. 까치는 조금도 망설이지 않고 또렷하게 답했습니다. 그 목소리에는 실제로 그 일을 해낸 사람만이 가질 수 있는 확신이 담겨 있었습니다. 그의 대답을 들은 몇몇 짐승들은 저도 모르게 고개를 끄덕이며 그 정성에 감탄했습니다. 생생한 기억이 가장 확실한 증거였습니다. 안쪽 이끼는 개울가 바위 그늘에서 구해왔고 마른 풀은 볕잘 드는 언덕에서 특별히 부드러운 것만 골라 물어왔습니다. 아내가 그것을 하나하나 안쪽에 채워 넣었습니다. 생생한 기억이야말로 그 무엇보다 확실한 증거가 되어주었습니다. 봉황 판관은 이번엔 더욱 날카로운 질문을 던졌습니다. 오직 실제로 지은 이만이 알 수 있는 눈에 잘 띄지 않는 흔적에 관한 것이었고 공터에는 팽팽한 긴장감이 감돌았습니다. 판관은 잠시 말을 멈추고 좌중을 둘러보며 이 질문이야말로 결정적인 것임을 넌지시 알렸습니다. 감춰진 흔적을 아는 것이 진짜 주인의 특권이었습니다. 이 둥지의 지붕 안쪽, 잘 보이지 않는 곳에 특별히 손을 본 자리가 있을 것이다. 그것이 어디며 왜 그리하였는가? 감춰진 흔적을 아는 것. 그것이야말로 진짜 주인만이 가진 특권이었습니다. 나디에는 이번에 나의 답을 지어내기 시작했습니다. 어린가저고 사놔져요. 어떠하지 잘 어쩌면하냐고 거래. 그러나 앞뒤가 맞지 않는 이야기는 듣는 이들의 귀에도 어색하게만 들렸고 그녀의 목소리는 점점 떨리기 시작했습니다. 그녀의 말이 거듭될수록 이야기는 점점 산으로 흘러갔고 듣는 이들의 표정도 점점 미심쩍게 변해갔습니다. 말이 거듭될수록 진실과는 멀어졌습니다. 그곳은 제가 날개를 다쳐서 잠시 손보지 못한 곳입니다. 그러니까 원래 그렇게 지은 것은 아니고 방금 하신 말씀이 조금 전 말씀과는 또 다르군요. 이야기가 자꾸 바뀌시는 듯합니다. 말이 거듭될수록 진실과는 점점 더 멀어져만 갔습니다. 딱따구리는 차분하고 또렷한 목소리로 자신이 보아온 것을 낱낱이 아뢰었습니다. 그의 담담한 말투에서 오히려 더 큰 무게가 느껴졌습니다. 그의 담담한 증언은 오히려 화려한 언변보다 훨씬 더 무겁게 좌중의 마음을 울렸습니다. 묵묵한 세월이 증언의 무게를 더했습니다. 저는 지난번부터 까치님이 홀로 나뭇가지를 나르고 뒤에는 부인과 함께 지붕을 얹고 안을 채우는 모습을 여러 달에 걸쳐 지켜보았습니다. 게을리한 날이 단 하루도 없었습니다. 묵묵히 지켜본 세월이 그의 증언에 무게를 더해주고 있었습니다. 까마귀는 다급히 그 증언을 흠집 내려 했습니다. 그녀의 목소리는 이미 평정을 잃고 날카롭게 갈라져 있었습니다. 까마귀의 목소리는 이미 갈라져 있었고 그 다급함이 오히려 그녀의 거짓을 더욱 도드라지게 했습니다. 다급함은 스스로의 거짓을 증명했습니다. 저 딱따구리가 잘못 보았을 수도 있지 않습니까? 늙은 눈으로 어찌 그리 자신하십니까? 뭔가 착각하신 게 분명합니다. 이 늙은 눈이라도 그날의 일만큼은 또렷이 기억합니다. 헛것을 볼 나이는 아직 아니랍니다. 다급함이 묻어나는 그 목소리는 오히려 스스로의 거짓을 증명하고 있었습니다. 봉황 판관은 마지막으로 한 가지 방법을 더 써보기로 했습니다. 그는 두 마리에게 각자 나뭇가지를 엮어보라 명하였고 공터에는 마른 침을 삼키는 소리마저 들릴 듯한 정적이 흘렀습니다. 판관이 내민 나뭇가지 다발이 두 마리 앞에 놓이자 모두의 시선이 그리로 쏠렸습니다. 손끝의 진실은 감출 수 없었습니다. 말로는 가려지지 않으니
직접 가지를 엮어보아라. 진짜로 지어본 이의 손끝은 거짓말을 하지 않는 법이다. 손끝의 진실은 그 무엇으로도 감출 수 없는 법이었습니다. 네언. 더는 감출 수 없게 된 까마귀의 얼굴에는 당혹감이 역력히 드러났습니다. 그녀의 목소리는 떨리기 시작했고 애써 유지하던 여유로운 태도도 완전히 무너지고 말았습니다. 그녀의 깃털은 식은땀에 젖은 듯 축 늘어졌고 더는 그 무엇으로도 상황을 되돌릴 수 없어 보였습니다. 감출 수 없는 순간 진실만 남았습니다. 이건 오늘따라 유난히 손이 굳어서 아니 그게 아니라 잠시만 기다려 주십시오. 감출 수 없는 순간이 오면 결국 진실만이 남는 법이었습니다. 까마귀는 그 질문에 결국 아무 말도 하지 못했습니다. 한참을 오물거리던 그녀는 마침내 고개를 떨구며 그동안의 거짓을 인정하고 말았고 공터에는 나지막한 탄식이 흘렀습니다. 까마귀의 어깨가 힘없이 축 처졌고 그녀를 둘러싼 모든 시선이 이제는 연민으로 바뀌어 있었습니다. 오래 쌓은 거짓도 한순간에 무너졌습니다. 너는 속일 수가 없군요. 제가 거짓을 말했습니다. 이 집은 제가 지은 것이 아닙니다. 오래 쌓은 거짓도 결국 진실 앞에서는 한순간에 무너지고 말았습니다. 봉황 판관은 까마귀의 고백을 듣고 잠시 눈을 감았다가 온화하면서도 단호한 목소리로 좌중을 향해 말했습니다. 그 목소리에는 나무람과 함께 헤아림도 함께 담겨 있었습니다. 판관의 목소리에는 엄중함과 함께 은은한 자비로움이 함께 배어 있었습니다. 엄정함과 자비는 다른 길이 아니었습니다. 스스로 잘못을 뉘우친 것은 그나마 다행이다. 허나 남의 땀과 정성을 가로채려 한 잘못은 결코 가벼이 넘길 수 없는 일이다. 엄정함과 자비로움은 결코 서로 다른 길이 아니었습니다. 판관은 이어서 까마귀에게 내릴 조치를 밝혔습니다. 그러나 그것은 매섭게 벌하는 것이 아니라 스스로 깨닫게 하려는 너그러운 가르침이었고 지켜보던 짐승들도 그 지혜의 고개를 끄덕였습니다. 그 말을 들은 까마귀는 뜻밖에도 안도하는 듯한 표정을 지었는데 그것은 벌이라기보다 새로운 시작처럼 느껴졌기 때문이었습니다. 너 대신 매자인요? 탈출의 연파를 던ям쇼가 까마귀는 오늘부터 이웃들의 도움을 받아 제 손으로 직접 자신의 둥지를 짓도록 하라. 남의 수고를 탐내는 대신 스스로 땀 흘리는 값진 기쁨을 배우게 될 것이다. 벌이 아니라 배움을 택한 그 판결에서 모두는 진정한 지혜를 보았습니다. 며칠 뒤 까치는 가족과 함께 다시 그리운 보금자리로 돌아왔습니다. 까치댁과 아이들은 오랜만에 돌아온 포근한 둥지 안에서 서로를 부둥켜 안으며 기쁨을 나누었고 숲속 이웃들도 함께 웃으며 그 재해를 축하해 주었습니다. 딱따구리와 다람쥐, 어치까지 모두가 한마음으로 기뻐했습니다. 예지서 둥지 주변 나뭇가지마다 이웃들이 내려앉아 함께 웃음꽃을 피웠고 오랜만에 숲 전체가 따뜻한 온기로 가득 찼습니다. 평온이 온 가족의 얼굴에 번져갔습니다. 다시 이렇게 우리 집에서 함께 지낼 수 있다니 이보다 더 기쁜 일이 있을까요? 모두의 도움 덕분입니다. 오랜만에 되찾은 평온이 온 가족의 얼굴에 잔잔한 미소로 번져갔습니다.